హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్వప్నాస్ వరల్డ్. ఈరోజు మన వీడియో వచ్చేసి ఇక్కడ బోట్ నెక్ కటింగ్ చూపిస్తానండి. అది కూడా ఫ్రంట్ కటింగ్. ఈ బ్యాక్ కూడా ఆల్రెడీ తీసాను నేను. మనం బ్యాక్ కటింగ్తోనే ఫ్రంట్ అనేది కట్ చేసుకోవాలి కాబట్టి ముందుగా బ్యాక్ కటింగ్ చేశాను. దాంతోనే నేను ఫ్రంట్ కటింగ్ అనేది చూపిస్తాను. ముందుగా మనం దాన్ని స్ట్రైట్ పీస్లో ఈ విధంగా వేసుకోవాలి. బ్యాక్ పార్ట్ని ఒక 1 ఇంచ్ పైకని వేసుకోవాలి. ఒక 1 ఇంచ్ గ్యాప్ కిందికి వదిలేసుకోవాలి క్లాత్ని. మనకు అది షేప్ పట్టీకి కొంచెం ఎక్స్ట్రా ఉండడం కోసం ఈ విధంగా టోటల్గా డ్రా చేసుకోవాలి. ఇప్పుడు మనం షేప్ పట్టీని ఒక 2 ఇంచెస్ వరకు ఫోల్డింగ్ అనేది చేసుకోవాలి. మన నార్మల్ బ్లౌజ్ ఏ విధంగా వేసుకుంటామో అదే విధంగా ఫోల్డింగ్ అనేది చేసుకోవాలి. ఇప్పుడు ఇక్కడ 2.5 ఇంచ్తో గ్యాప్ తీసుకున్నాం కదా, అదే విధంగా మార్కింగ్ అనేది చేసుకోవాలి. ఇక్కడ 3.5 ఇంచ్ తీసుకున్నాను నేను నెక్ వెడల్పు. బ్యాక్ కూడా 3.5 తీసుకున్నాను. నెక్ పొడవు వచ్చేసి 3 ఇంచెస్ తీసుకున్నాను. ఈ విధంగా మార్కింగ్ అనేది చేసుకోవాలి రెండు వైపులా. బ్యాక్ పొడవు కూడా 3 ఇంచెస్ తీసుకున్నాను. వెడల్పు రెండిటికి 3.5 తీసుకున్నాను. సేమ్ ఇదే విధంగా డ్రా చేసుకొని బోట్ నెక్ ఏ విధంగా రావాలనుకుంటామో ఆ విధంగా మనం షేప్ అనేది డ్రా చేసుకోవాలి రౌండ్గా. ఇక్కడ నుంచి మనం నెక్ దగ్గర నుంచి 9 ఇంచ్ ఉంది కదండి, మనం షేప్ తీసుకున్న దగ్గరికి ఒక 1 ఇంచ్ పైకని మార్కింగ్ అనేది చేసుకోవాలి. 2.5కి టోటల్ 2.5 తీసుకోవాలి. ఇక్కడ 2.5, ఇక్కడ కూడా 2.5 తీసుకోవాలి. ఇక్కడ పైకి వెళ్తుంటే మాత్రం పైన ఒక 1 ఇంచ్తో క్రాస్లా ఈ విధంగా షేప్ గీసుకోవాలి. కింది పార్ట్ కూడా మనకి షేప్ పార్ట్, అది మళ్ళీ జాయింట్ చేసుకుంటాం మనం, అది షేప్ పట్టి అన్నమాట. ఈ విధంగా గీసుకొని ఇప్పుడు మనం డాట్స్ ఏ విధంగా పెట్టుకోవాలనేది చూపిస్తాను బోట్ నెక్కి. ఇక్కడ 1 ఇంచ్ చూసారు కదండి, 1 ఇంచ్ తీసుకున్నాను క్రాస్ షేప్లో. ఇక్కడ మనం కింది వైపు నుంచి ఒక 3 ఇంచెస్ వరకు ఇలా మార్కింగ్ చేసుకోవాలి. ఇది మధ్యలో డాట్ కోసం. ఇక్కడ నుంచి ఒక 2 ఇంచ్ వరకు ఈ విధంగా డ్రా చేసుకోవాలి కోన్ షేప్లా. సేమ్ అటువైపు కూడా టోటల్ 4 ఇంచ్ అవుతుంది. స్టిచ్చింగ్ ఏ విధంగా అనేది చూపిస్తాను నేను స్టిచ్చింగ్ చేసేటప్పుడు. ఇక్కడ మనం 3 ఇంచ్ గ్యాప్తో 2.5 పొడవు ఇలా తీసుకొని కోన్ షేప్లా ఈ విధంగా డాట్ అనేది రెడీ చేసుకోవాలి. ఇప్పుడు ఇక్కడ మనం సెంటర్ ప్లేస్ అనేది చూసుకోవాలి. సెంటర్ ప్లేస్ నుండి 4.5 వరకు మీకు అర్థం అవడం కోసం నేను కొలతలు కూడా చెప్తున్నాను. ఇక్కడ మనం చంక భాగం మిడిల్ ప్లేస్ నుండి 3.5 ఇంచ్ తీసుకుంటున్నాను. ఇక్కడ నేను 4 డాట్స్ వేస్తున్నాను. అలా అయితే నీట్గా వస్తుంది, బ్లౌజ్ కరెక్ట్ స్టిఫ్గా సెట్ అవుతుంది. అందుకోసం 4 డాట్స్ వేస్తున్నాను. బోట్ నెక్కి 4 డాట్స్ వేస్తేనే బాగుంటుంది, కరెక్ట్గా సెట్ అవుతుంది స్టిఫ్గా. ఇప్పుడు దీన్ని కట్ చేసుకోవాలి. ఇది మనకు షేప్ పట్టి కోసం కింది పార్ట్ అండి. ఇప్పుడు దీన్ని కట్ చేసుకుందాం. దీన్ని స్ట్రైట్గానే వేసి కట్ చేసుకోవాలి. ఇక్కడ సైడ్ మిగిలిన క్లాత్ హ్యాండ్స్ కోసం. ముందుగా బ్యాక్ కట్ చేసుకోవాలి, నెక్స్ట్ ఫ్రంట్, తర్వాత హ్యాండ్స్ అనేవి కట్ చేసుకోవాలి. నార్మల్గా ఏ బ్లౌజ్కైనా అంతే, ఈ విధంగా కట్ చేసుకోవాలి. ఇప్పుడు ఇక్కడ మనకు 4 అవుతుంది 2కి. సేమ్ ఇదే విధంగా అన్ని వైపులా డాట్స్ అనేవి వేసుకోవాలి. ఇక్కడ మనకి కచ్చి అనేది పెట్టుకోవాలి సెంటర్ ప్లేస్ కోసం. ఫ్రెండ్స్, నా వీడియో కనుక ఎవరైనా కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి. కింద బెల్ సింబల్ ఉంటుంది, అలాగే అది కూడా నొక్కండి. నేను ఏ వీడియో పెట్టినా కూడా ఆ వీడియో మీకు నోటిఫికేషన్ వస్తుంది. సో ఇలాగే శారీ బ్లౌజ్ పీస్ కూడా ఇలా పైన పీస్ వేసుకొని కటింగ్ అనేది చేసుకోవాలి స్లోగా.
ఇక్కడ నేను ఆల్రెడీ బ్యాక్ కటింగ్ అనేది చేసేసాను. ఇప్పుడు స్టిచ్చింగ్ ఎలా చేయాలనేది చూపిస్తాను. క్లియర్గా వీడియో మొత్తం చూడండి, అర్థమవుతుంది.